들려주세요. I'll be back. 계속 절경이 이어집니다. 과연 계곡치 하기 가장 좋은 대한민국의 제1상 대봉계곡입니다. 지리산, 산천 지리산.
이경이로다. 여기 또 속보입니다. 이거 내려오면 상속도일 것 같은데. 자, 여기서는 이제 경로가 막혔네요. 어디론가 3km 우회를 해야 되거든요. 자, 여기가 어디냐고요? 경상남도 산청군에 있는 지리산 대군계곡입니다. 대군계곡은 이 그다지 경사가 가뿐하지 않고 해서 계곡치기 트레킹을 하기가 딱 제일 좋은 겁니다. 그래서 오늘 아침 일찍 시작해서 아무도 없는 계곡을 혼자서 녹차하지 않습니다. 경로가 이 계곡 바로 옆에 같이 나란히 있기 때문에 계곡치기를 하다가 체력이 좀 붙인다 싶으면 등로로 나와서 산책길로 또 진행하면 됩니다. 그런 점이 참 장점입니다. 그리고 이렇게 또 지루하다 싶으면은 바로 옆에 계곡이기 때문에 들락날락하면 되겠습니다. 이야, 저 잔잔한 호수 같은. 자, 계곡은 길이 끊기고 여기 이제 산으로 올라가는 길에 일본이 많은데 계곡은 여기가 끝인지 이게 지도가 안 나오니까 답답하네요. 트랭글 앱 지도가 표시가 되지 않아서 계곡의 끝인지 여기가 어딘지 초행길인 저로서는 알 길이 없습니다.
약 4km 조금 못 미친 것 같은데 제가 사전 정보가 좀 부족했나 봅니다. 계곡 끝이라면 오늘 여기서 그냥 돌아가고 다음에 백운산을 경회에서 올 때 다시 한번 탐방하는 걸로 하겠습니다. I'll be back.